ハレルヤ感謝いたします。今日もよろしくお願いいたします。하나님의 말씀은 사도행전입니다. 神様の御言葉は使徒の働き2章の1節から4節であります。 사도행전 2장 1절부터 4절까지를 함께 읽겠습니다. 고이쇼니 읽으마쇼. 모든 세상의日になって皆がそこそこに集まっていた。すると突然天から激しい風が吹いてくるような響きが起こり、彼らにいた家全体に響き渡り、また炎のような分かれた舌が現れて一人一人の上にとどまった。すると皆が聖霊に満たされ、御霊が話させてくださる通りに他国の言葉で話し出した。アーメン。5つの御言葉をまた読んでいきたいと思います。또 다섯 가지의 말씀을 함께 읽겠습니다. 반복読んだら一緒に読みましょう。18番、あなた方はこのパンを食べ、この杯を飲むたびに主が来られるまで主の死を告げ知らせるのです。アメン。19番、私はあなた方のために立てている計画をよく知っているから、主の道で。それは災いではなくて平安を与える計画であり、あなた方に将来と希望を与えるためのものだ。アメン。20番、その時イチジクの木は花を咲かせず、ブドウの木は実を実らせず、オリーブの木も実りがなく、畑は食物を出さない。羊は囲いから帰り、牛は勇者からいなくなる。しかし私は主にあって喜び勇み、私の救いの神にあって喜ぼう。21番、私はどんな境遇にあっても満ち足りることを学びました。私は私を強くしてくださる方によってどんなことでもできるのです。アメン。22番、喜ぶ者と一緒に喜び、泣く者と一緒に泣きなさい。アメン。今日もイエス様が私たちと共に喜んでくださり、私たちと共に泣いてくださると信じます。오늘도 예수님께서 우리와 함께 기뻐하여 주시고 우리 함께 눈물을 흘려 주실 줄로 믿습니다. 오늘 저는 본문 말씀을 가지고 오순절날의 기적, 오순절날의 기적이라는 제목으로 은혜를 나누고자 합니다. 今日の聖書の御言葉を持ちまして、50節の日の奇跡、50節の日の奇跡という題で恵みを分かち合いたいと思います。今日は聖霊降臨の主日であります。だからもう講談の前は聖霊の火がですね、メラメラとこう燃え上がっているのであります。 오늘은 성령 강림주일입니다. 그래서 벌써 뭐 강대상에 성령의 불이 막 활활 타오르고 있는 것이 느껴질 것입니다. 오늘 반드시 모두가 다 성령의 불을 받고 돌아가시기를 주님의 이름으로 축복합니다. 今日全員の方が聖霊の火を受けて帰る私と皆さんになりますよう祝福いたします。聖霊降臨というものはこの50節の日に起きたんですね。そしてこの50節というものは何なのか。 세례 성령 강림이 오순절 날에 임하였어요. 그 오순절이 무엇입니까? 오순절이라는 것은 50일이라는 거예요. 오순절은 50일이요, 사순절은 40일이요, 삼순절이라 그러면 30일이라는 뜻이에요. 50節って何ですか? 50日のことなんです。40節は40日、30節は30日ということなんです。なんでその日がそんなに大事なんですか? 杉越の祭り、旧約にエジプトから脱出したユダヤ人たちが50日が過ぎてちょうどその時にシナイ山に登るんですね。そして神様から律法をいただいたんです。이6월절 애굽에서 노예로 생활하다가 하나님이 기적적으로 탈출하게 하여 주셔서 50일이 지났더니 시내산에 도착했어요. 그래서 시내산에서 율법을 모세가 하나님부터 받았습니다. 그래서 그 50일째가 이렇게 중요하고, 다음은 예수님이 십자가에서 죽으시고 부활하셔서 40일간 많은 사람들에게 나타나시고 승천하셨어요. 제자들은 예수님이 안 계셔서 불안해서 열심히 기도해서 열흘 지냈더니 딱 50일 되는 날에 성령이 임했다는 것입니다. 신약においてはイエス様が十字架にかけられて3日目によみがえられました。そしてたくさんの人たちに40日間現れて、そして昇天なさったんです。弟子たちはイエス様がいなくなって不安になって恐れていて一生懸命祈っていました。10日間祈ったらちょうど40日と10日間50日になった時に聖霊が望んだのであります。そして聖霊が望んだら怖がっていた弟子たちが
力を得て大胆に他国の言葉で語り出し、イエスはキリスト、イエスは救い主として語り出したのです。 성령이 임하여서 제자들이 두려워했던 그 마음이 없어지고 강하고 담대하여져서 예수는 그리스도의 구세주입니다라고 복음을 전파했더니, 베드로가 한번 설교했더니 3,000명, 5,000명이 구원받아요. 베드로가説教会したら 3000人、 5000人が悔い改めてクリスチャンになっていき、教会が誕生するのであります。 교회가 탄생하게 되었다라는 것입니다. 文字で書くとあまりよくわからないのでちょっと図にしてみました。 표로 만들어 봤어요. 50節は50日だと言いましたね。それは杉越の祭りがあって50日目にシナイ山に到着した。そこでモーセが律法をいただいたんです。 6월절 애굽에서 구원받아 가지고서는 50일 탈출해서 나가니까 시내산에 도착하여서 모세가 하나님부터 율법을, 하나님 말씀을 받았습니다. 신약에 있어서는 예수님의 십자가의 사건, 부활하시고 나서 50일째 된 날에 오순절 날에 성령이 강림하셨습니다. 신약においてはイエス様が十字架で復活されてから50日目に、50節の日に聖霊が望んだのです。聖霊が望んで福音が伝えられ、そして宣教、伝道が始まり、教会が始まったのであります。 이 오순절에 성령이 임하여서 복음이 전파되기 시작하고 교회가 탄생하고 교회가 시작되었습니다. 그래서 이것을 정리하게 되면 고려 마토메てみると何かというと、旧約はすべて予言なんです。神様の御言葉が予言しているのです。何はイエス・キリストが来られますよ。その神様の旧約のすべての律法、御言葉が成就したのです。 구약은 무엇이냐? 그리스도, 메시아가 오신다, 예수님이 오신다라는 예언이었습니다. 그 하나님의 말씀이 계속 진행되면서 예수님이 오셔서 성취되었다라는 거예요. 하나님의 말씀대로 메시아가 탄생했다라는 것입니다. そしてイエス様が来られて最後に弟子たちに約束します。あなた方はエルサレムを離れないで父の約束を受けなさい。聖霊を受けなさい。その約束をされたのが50節の日に聖霊が望んで成就したのであります。 예수님이 부활하시고서는 승천하시기 전에 아버지의 약속을 예루살렘을 떠나지 말고 기다리라, 성령을 받으라고 약속하신 것이 오순절 날에 성취되었다는 것입니다. 神様の御言葉があり成就する、イエス様の約束があり成就する、そしてこれから聖霊の時代になり、聖霊によって世界に福音が述べ伝えられるのであります。エルサレムとユダヤとサマリアの全土および地の果てにまでイエス様の証人となった人たちが福音を伝え、私たちに伝わったのであります。 성령의 권능으로서 예루살렘과 온 유다와 사마리아와 땅끝까지로 내 증인이 된다라는 말씀이 선포되어 우리까지도 선포되어 우리도 구원받게 되었다라는 것입니다. 그래서 교회라는 것은 성령으로 통하여서 시작되었어요. 교회가聖霊によって始まったんです。だから聖霊充満を受けなければ本当の意味のクリスチャンとは言えないのです。 성령 충만함을 받지 않으면 진정한 크리스찬이라고 말할 수 없는 것입니다. 예수를 믿어서 죄사함받고 구원을 받아요. 그러나 그것은 끝나는 것이 아니라 성령을 받음으로써 힘차게 하나님의 일을 하면서 믿음 생활을 할 수 있는 것이 교회라는 것입니다. イエス様を信じて罪が許され救いを受けます。しかしそれで終わるんではなく、聖霊を受ける時に初めて教会として福音を述べ伝え、力強い信仰生活ができるようになるのであります。 このように今日は本当に記念すべき日なんです。イエス様がクリスマスの時にお生まれになったこと以上に、イエス様が聖霊様を使わせてくださったということが素晴らしい私たちの教会の存在の目的であり、使命であり、意味だと信じます。クリスマス때 예수님이 이 세상에 태어나신 것도 중요하지만 이 성령 강림함으로써 하나님의 복음이 전파되고 교회가 목적과 사명을 이루게 되었다는 것이 큰 은혜요, 큰 하나님의 영광인 줄로 믿습니다. 교회학과 父なる神様が働いていらっしゃった。もちろんイエス様も聖霊様もいらっしゃいます。三位一体です。でも神様、父なる神様が中心であった。そして新約はイエス・キリスト、子なるイエス様が中心であった。 イエス様が昇天なさってからは聖霊を使わし、聖霊の時代なんです。今は聖霊の時代であります。 구약은 하나님 아버지의 시대였어요. 물론 삼위일체 하나님께서는 성부와 성자와 성령이 함께 계시지만 아버지 중심으로 구약은 진행되었습니다. 신약은
성자 예수님 중심으로 진행되었어요. 예수님이 승천하시고 나서는 성령이 임하여서 지금은 성령이 중심으로 역사하고 있는 것입니다. 성령의 시대를 우리는 살고 있습니다. 그래서 우리는 성령 충만함이 왜 필요하느냐? 성령의 시대에 있기 때문에 힘차게 믿음 생활하시기를 주님의 이름으로 축복합니다. 今は聖霊の時代なんです。少し私たちがここでちゃんと学んでおかなければならないことがあります。50節、英語でペンテコステと言います。私たちの教団はペンテコステなんです。 우리는 교단으로 따지면 오순절이에요. 오순절 교단, 오순절 교회. 私たちはペンテコステの教団であり、ペンテコステの教会なんです。大きくなりますが、クリスチャンはカトリックがあります。カトリックは13億、14億ぐらいいるということです。 크게 보면은 카톨릭이 있어요. 카톨릭을 크리스찬으로 생각하느냐 안 하느냐 여러 가지 의견이 있습니다. 카톨릭고 크리스찬이するのかしないのかいろんな議論がありますが、とにかく13億、14億います。そしてプロテスタントの人たちがいるんですね。その中にこの聖霊派ペンテコステが2億6,000、2億8,000万ぐらいです。 오순절 계통의 신자들이 얼마나 있느냐? 이 성령 충만한 교회가 2억 6천, 2억 8천이에요. 그것이 오순절이라고 그러지만 이야기하면은 이 순복음의 기하성이라는 데서 세계의 기하성이 2억 8천이라는 것입니다. 세례하도 또 이마스가 주시마 아셈블리 오브 옷도 되あります。そこが世界の2億8,000万、6,000万であります。その他にメソジスト、聖公会、そしてバプテスト、ホーリネス、いろんなものがあります。しかし1億人にならないぐらいの人数なのであります。 다른 데 장로교도 있고 감리교도 있고 신내교도 있고 여러 가지 있지만 1억이 안 돼요. 세계적으로 보면. 한국은 장로교가 엄청 많지만 세계적으로 보면 작아요. 한국과 조로교회가 とても大きいんですけど世界的に見ればそれほど大きくないんです。 한국과その次にメソジストにこのペンテコステになるんですね。 한국에서는 그 장로교 다음에는 감리교요, 그 다음에는 오순절에 순복음교회가 된다는 것입니다. 日本を見てみれば日本はどうしてもキリスト教団が大きいですよね。聖公会が大きいですよね。それからアッセンブリ、それからバプテスト、そしていろんな教会があるのであります。 그래서 지금 세계적인 것을 보게 되면 가톨릭은 2000년이에요. 역사가. 가톨릭의歴史は 2000년 됐어요. そしてプロテスタントは500年です。 1516年にルターが宗教改革をして500年です。 개신교는 500년이에요. 루터가 1516년에 종교 개혁을 해서 500년이 지났습니다. 그런데 이 오순절 개통은 언제 일어났냐? 1914년. 그러니까는 100년이에요. このペンテコステの聖霊派というものは1914年ぐらいから本格的に始まったのであります。だから100年ぐらいしか経ってないんです。 2000年経ったところ、500年経ったところ、それに比べると100年しか経ってないけど、一番プロテスタントの中では2億8,000万ぐらいの信者がいるということは人数ではないけれど、そのぐらい力強く今福音が伝わっているということであります。 그런 500년, 2000년 역사가 있지만 우리는 100년밖에 안 되는데 2억 8천이 됐다는 것은 그만큼 인원이 많아서 좋은 건 아니지만 힘차게 복음이 전파되고 있다는 것입니다. 이 시대에 지금 성령이 역사하고 있습니다. 그래서 우리는 이 성령 강림주의를 굉장히 중요시하는 것입니다. 私たちは聖霊派の聖霊を聖書にある通りに信じて聖書にある通りに従っていくものでありますから、この聖霊降臨の手術を大事にし、もう一度聖霊に満たされる私と皆さんになりますよう祝福いたします。 다시 한번 오늘 성령 충만함을 받으시기를 주님의 이름으로 축복합니다. 왜 하나님께서 성령을 보내주셨느냐? どうして神様が聖霊を使わせてくださったのか? 1番 우리 인간은 흙과 생기로 만들어졌다는 것입니다. 인간과 질이 土ですね。土と神様の命の息によって作られたんです。創世記2章の19節です。 창세기 2장 19절입니다. 읽겠습니다. 読みます。 神である主は土からあらゆる野の獣とあらゆる空の鳥を形作り、それにどんな名を彼がつけるかを見るために人のところに連れてこられた。人
人が生き物につける名は皆それがその名となった。アメン。動物を作るときにはこの土で作ったんです。そして人間も土で作りましたが、人間はそれで終わらないんです. 하나님께서 동물, 생명이 있는 것은 다 흙으로 만드셨어요. 인간도 흙으로 만드셨는데 흙만으로 끝나지 않았다는 것입니다. 다음으로 보게 되면요, 창세기 2장 7절에 소세기 2章の7節を読んでみましょう。神である主は土地の塵で人を形作り、その腹に命の息を吹き込まれた。そこで人は生き物となった。アメン。 흙으로만 만든 것이 아니라 하나님의 생기를 불어 넣었더니 생명이 되었다라는 것입니다. 土で作っただけではなく、神様の命の息を吹き込んだら、そこで生き物になった、生きる存在、生命体になったということであります。だから私たちは土で作られた肉体と動物と同じように食べたり飲んだり寝たりする、そういう欲求で生きるこの土、肉体があるとともに、神様と交わり、神様を礼拝し、神様の導きを受ける霊的な命の息があるのであります。 우리는 동물같이 먹고 마시고 자고 욕구대로 살고 싶어하는 육적인 흙으로 돌아가는 이 육체가 있지만, 하나님과 교제하고 하나님을 예배하고 하나님과 교통하며 인감을 받는 영적인 하나님의 생기가 우리 안에 있는 줄로 믿습니다. 그래서 예배를 드릴 때는 하나님은 여기시니 예배하는 자는 영과 진리로 예배를 드리라고 해요. 그냥 몸으로 와서 앉아있는 것이 아니라 육적인 생각으로 무엇을 먹을까 무엇을 마실까 생각하는 것이 아니라 영으로 예배를 드린 줄로 믿습니다. だから礼拝を捧げるときにはイエス神様は霊でありますから、神を礼拝する者は霊と誠によって礼拝しなければならない。私たちの肉体が座っています。何を昼食べようかな、今日は何をしようかな考えているけども、それで礼拝をするんじゃなくて、私たちの霊が、私たちの魂が神様を礼拝しているんだと信じます。 그런데 왜 여러 가지 어려운 일이 있고 그렇게 믿어지지 않고 신앙생활이 제대로 되지 않습니까? だけどどうしてうまくいかないんでしょうか? 神様は中心に生きようとしてもどうしてもそれがうまくいきません。心配したり悩んだりするのはどうしてでしょうか? 그것은 아담과 하와가 선악과를 먹고 나서 하나님과 관계가 끊어져 버렸다는 거예요. 아담과 에바가罪を犯すことによって神様との関係が切れてしまった。息というものは一回吸えばずっと息をしているわけじゃなくて、ずっと息をしなければなりません。이 숨이라는 것은 한 번 숨 쉬었다고 끝나는 것이 아니라 계속 숨을 쉬어야 돼요. 이렇게 나무가 많으면 여기 공기가 굉장히 좋아져서 숨을 쉬는 거 아니겠습니까? 그러니 기가 또 산소가良くてとても息するのがいいのです。しかし息を与えてくださった神様と切れてしまったから息ができなくなった。 하나님과 단절됨으로써 우리는 호흡을 못하게 되었어요. 그럼 어떻게 돼요? 죽는 것이죠. そうなると死んだのです。霊が死んでしまったのです。だから神様との関係がわからない。どれが本物の神様かわからない。神様の言う通りに生きようとしてもなかなかよくわからない。どうやって信仰生活すればいいかわからない。霊が死んでいるからであります。 하나님을 믿고 하나님을 제대로 살고 싶은데 모르겠어요. 어떻게 해야 되는지 믿어지지도 않고 어떻게 해야 되는지 몰라요. 왜? 영이 죽어 있다는 것입니다. 이사야서 59장 2절입니다. 이사야 59章の2節を読んでみましょう。あなた方の罪があなた方のあなた方の神としてあなた方の罪が御顔を隠さず聞いてくださるようにしたのだ。アメン。罪があるからであります。神様と断絶されているからであります。 죄가 있기 때문에 하나님과 끊어져 있다는 것입니다. 그래서 예수님이 이 땅에 오셨어요. 우리들의 죄를 용서하기 위해서, 없애서 하나님과 관계를 화목시키기 위해서 예수님이 오셨다는 것입니다. だからイエス様が来られたのです。私たちの罪を許して神様と和解するためにイエス様が来てくださったんです。イエス様が一番目の助け主として来てくださったんです。 예수님이 첫 번째 보혜사로서 와 주셨어요. 그 다음에 예수님께서는 두 번째 다른 보혜사 성령님을 우리에게 보내주셔서 믿음 생활을 잘할 수 있게 도와주실 줄로 믿습니다. そしてもう一人の助け主聖霊様を使わせてくださり、2番目の助け主が私たちが信仰生活ができるように、どのように信じて生きていけばいいのか、どのようにしたらばいいのか、聖霊様が助けてくださるようになると信じます。 그것이 두 번째로 성령의 회복이라는 것입니다. それが2番目の聖霊の回復であります。 イエス様を信じて救われました。罪が許されて救いを受けました。
しかしまだ霊的に私たちは完全ではありません。 예수를 믿고 구원을 받았어요. 죄가 용서받았어요. 그러나 아직 완전하지가 않아요. 천국 갈 때까지 우리는 계속 성화, 깨끗해지고 거룩해지고 예수님을 닮아가는 것입니다.天国に行くまで成果、清くなっていくのです。昨日よりも今日が、今日よりも明日が清くイエス様に似ていくのであります。しかしなかなかうまくいかないから助け主聖霊様を使わせてくださいました。 이 정도로 성령님이 왜 우리에게 필요한가? 왜 성령 충만함을 받으는가? 믿음 생활을 하기 위해서 성령님의 도우심을 받으시기를 축복합니다. どうして聖霊を使わし聖霊充満になりなさいというのか、信仰生活をちゃんとするためであります。この聖霊の回復はエゼキエルに書いてあります。エゼキエル37章の1節から10節、ちょっと長いですけど、でもここは非常に大事なところなので一緒に読みたいと思います。 에스겔서 37장에 있습니다. 굉장히 길어요. 근데 굉장히 중요한 메시지가 있기 때문에 1절부터 10절까지 3페이지, 페이지가 3입니다. 페이지가 3つありますのでご一緒に読んでみましょう。 읽겠습니다. 主の御手が私の上にあり、主の霊によって私は連れ出され、谷間の真ん中に置かれ、そこには骨が満ちていた。主は私にその腕をあちらこちらに浮き巡らせた。なんとその谷間には非常に多くの骨があり、ひどく干からびていた。主は私に仰せられた。人の子よ、これらの骨は生き返ることができようか。私は答えた。神、主よ、あなたがご存知です。主は私に仰せられた。これらの骨に予言して言える。干からびた骨よ、主の言葉を聞け。神である主はこれらの骨にこう仰せられる。見よ、私がお前たちの中に息を吹き入れるのです。お前たちは生き返る。私がお前たちに筋をつけ、肉を生じさせ、皮膚で覆い、お前たちの中に息を与え、お前たちが生き返るとき、お前たちは私が主であることを知ろう。私は命じられたように予言した。私が予言しているとことかした。なんと大きな轟き、すると骨と骨とが互いにつながった。私が見ていると、なんとその上に筋がつき、肉が生じ、皮膚がその上をすっかり覆った。しかしその中に息はなかった。その時主は仰せられた。息に予言せよ、人の子よ、予言してその息に神である主は仰せられた。息を潮から吹いてこい。この殺された者たちに吹きつけて彼を生き返らせよ。私が命じられた通りに予言すると、息が彼の中に入った。そして彼は生き返り、自分の足で立ち上がった。非常に多くの集団であった。アメン。 놀라운 역사가 일어나고 있어요. 마른 뼈가 있는 골짜기예요. 이 뼈가 살아날 수 있느냐고 이야기합니다. 마른 뼈예요. 죽어서 한 하루 이틀 지난 것도 아니고 마른 뼈가 됐습니다. 히카라비다 혼에 됐어요. 서로 단위는 안 됐어요. 서로 단위가 돼 감사마가 이바리마스. この骨たちが生き返ることができるだろうか。エゼキエルはできませんとは言えないし、主がご存知です。1日2日経ったわけではなく、干からびたもう骨になっているんです。そういう谷間を見ながら神様が生き返るんだとおっしゃるのです。 그런 마른 뼈가 살아난다고 말씀하십니다. 하나님이 이 세상 보기에는 인구가 70억, 80억 있다 하지만 하나님을 믿지 않는 사람은 다 마른 뼈로 보이는 거예요. 영이 죽어 있습니까? 神様がご覧になれば全世界に70億、80億の人口がいますけど、神様を信じない人たちはこの干からびた骨にしか見えないのです。霊が死んでいますから。肉体としては生きているけど、霊が死んでいて神様を知らない。まだ神様と断絶されている。それは干からびた骨なのであります。 하나님을 모르고 하나님을 믿지 못하는 영으로 죽어 있는 사람들은 마른 뼈라는 것입니다. 거기에 대해서 하나님께서 명령하여서 말씀을 듣게 했더니 갑자기 뼈가 뼈하고 붙어지기 시작하면서 힘줄이 생기면서 살이 붙으면서 가죽이 생겨서 일어났어요. 神様の御言葉を伝えたらその筋がつながり、そこに肉がつき、そしてそれが皮が皮膚がついてくるではありませんか。でもここに何と書いてあるかというと、そこにまだ息はなかった。しかしその中に息はなかった。肉体として起き上がって立っているけど息がなかったということであります。
여기 보니까 생기가 없더라고. 그 속에 생기는 없더라. 그러니까 육체적으로 일어났다 할지라도 거기에는 생기가 없다라는 것입니다. 그래서 예언하라고 말씀하십니다. 생기야 들어갈지어다. 소고대 요겐시나사이 이키오 후이테 코이토입니다. 神様がアダムとエヴァをアダムを先に作りましたね。土で作って神様の命を息を吹き込んだ、精霊を吹き込んだ、その時に生き返る、生きた存在になった人間が罪を犯してそれが切れてしまった。でもイエス様を信じて罪が許され、もう一度精霊を使わせてくださる時に息が、命の息が私たちの中に入ってきて霊的に呼吸をし始めるのです。信仰の呼吸をし始めるのであります。아담을 갖다 하나님이 흙으로 만드시고 하나님의 생기를 불어넣어서 생명체가 된 것. 그러나 죄를 짓고서는 끊어져 버렸어요. 그러나 예수님이 오셔서 죄를 용서하시고 하나님과 화목하게 하여 주셔서 다시 우리는 살아났어요. 그러나 이 살아난 것에 아직 생기가 없어서 성령으로 생기를 불어넣어 주셨다는 것입니다. 그랬을 때 우리가 숨을 쉬게 되는 것입니다. 영적인 숨을 쉬게 되는 것입니다. 믿음의 숨을 쉬게 되고 하나님의 역사가 일어나는 숨을 쉬게 되었다는 것입니다. 오늘 우리가 다 성령님은 우리 안에 계세요. 성령님이 안 계시면 예수님을 주라고 고백하지 못한다고 말씀하셨어요. 今日私たちの中に聖霊様いらっしゃるんです。聖霊様いらっしゃらなければこの場所に来られません。たとえどういう形で来たとしても聖霊様が働いてくださったから霊が私たちは従ってきたのであります。 우리들의 육체가 어떤 상황으로 이 교회에 여기에 모인지를 모르지만 우리들의 영혼이 성령님이 역사하지 않고는 여기에 올 수 없다는 것입니다. 그렇다면 우리 안에 성령님이 계셔서 예수님을 구세주로 믿을 수 있게 되었다면 이제는 충만하게 채워주시기를 주님의 이름으로 축복합니다. ならば聖霊様がすでに私たちの中にいらっしゃるならば今度は聖霊様を認め歓迎し受け入れ委ねて10万に満たされる私と皆さんになりますよう祝福いたします。聖霊の風よ神の息を吹いてこい。聖霊様来てください。聖霊様望んでください。そうするときに聖霊様が望んでくださると信じます。 생기야 불어오라 그래서 바람이 불어오라 그래가지고 성령님이 충만하게 임하신 것처럼 성령이 임하여 주시옵소서. 나에게 충만하게 임하여 주시옵소서. 그랬을 때 성령님이 역사해 주실 줄로 믿습니다. 마태복음 12장 28절입니다. 마태의 12章 28節を読んでみましょう。しかし私が神の御霊によって悪霊どもを追い出していくのが神の国はあなたのところに来ているのです。聖霊様が来てくださるということは悪霊が出ている。この世は悪霊が支配しています。あまり悪魔悪魔というふうに言いたくはありませんが、しかしこのことを私たちが忘れてはなりません。どうして突然気分が悪くなるんだろう。さっきまで機嫌が良かったのに、先ほどまであの人とうまく喋っていたのに突然すごく一言に傷ついて気分が悪くなって帰りたくなった。もちろん理由はあるかもしれませんが悪霊の働きなんです。 사람이 갑자기 기분이 안 좋아요. 아까까지 기분 좋았는데 사람하고 이야기하고 있어서 좋았었는데 갑자기 한마디에 상처가 되고 기분이 나빠서 돌아가고 싶습니다. 왜 그러느냐? 마귀가 역사하고 있다는 거예요. 성령님이 충만하면 어떤 말도 상처받지 않습니다. 다 이해가 되고 용납하고 용서할 수 있다는 것입니다. 聖霊様が望んでくださると許せるのです。受け入れることができるのです。何も傷つかないし何もそこにはこだわりがないのであります。 성령님이 오셨을 때 악한 것들이 떠나가고 평화가 임하고 하나님의 축복이 임하게 될 줄로 믿습니다. だから私たちは悪霊をいたし聖霊充満になって神様がくださる恵みと祝福の中で暮らしていく私と皆さんになりますよう祝福いたします。あるご主人がお酒が好きでどんどん飲んでいるうちにアルコール中毒になってしまいました。 어떤 남편이 술을 좋아하시는데 처음에는 즐겼는데 점점 마시다 보니까 술 취하고 나중에는 알코올 중독이 돼버렸어요. 그렇게 되면 어떻게 됩니까? 있는 돈 없는 돈 다 술로 마시잖아요. 소술도 뭐 아리따기는 오가네 전부 가리때도 뭐 샤키시테도 뭐 오사케니 전부飲んでしまうんです。何度
病院に行って薬を飲んでも治りません. 병원에 가도 낫지 않고 약을 마셔도 안 나요. 결단하고 결심해도 안 낫습니다. いくら決心してももうやめると言ってもやめられない. 목사마 뭐 이야기가 사실離婚だと言います. 부인은 이제는 도대체 나 견딜 수 없다 그래서 이혼이라고 이야기합니다. 근데 이번에 남편이 보니까 진짜 같아요. 오늘 나가버리면 이제 절대로 다시는 돌아오지 않겠다. 그래서 긴급해진 거예요. 다른 사람이 또 공가와 혼기난 데스. 今日出ていったらもう帰ってこないだろう。それを気づいた夫は奥さんに連れられて教会に何度か行った経験がありますので神様にお願いしようと思ったんです。 몇 번 부인이 가자 그래서 교회 갔던 적이 있거든요. 그러니까 하나님께 부탁하자. 하나님밖에 없다. 방에 들어가서 막 침대를 때리면서 치면서 하나님 고급의 지분을 해야니 때 맷도 타닥이 나가라 감사마 다스케데 그라사 와타시와 아르코로 주도카라 누게다이도 유케라레나인데스 야메라레나인데스 스마가 데테 있고 또시마 소시사라 와타시와 뭐 오와리잖아이데스까 오와리잖아이데스까 다스케데 그라사이 다스케데 그라사이. 부인이 나가면 아내가 나가면 이제 끝장이잖아요. 나 알코올 중독을 이렇게 해방되고 싶은데 안 돼요. 안 고쳐줘요. 어떻게 하면 되는 거예요? 하나님 살려주세요. 뭐 혼키를 감사하니 오네가이시대 스가때 오키나 꼬이데 뭐 나이조가 도비되를 그라니 기대를 그라니 와 다스케데 그라사 쉬어. 창자가 끊어질 때 하나님 도와주세요. 물에 빠진 사람이 하나님 살려주세요. 누군가나 살려주세요. 그러다 죽습니다. 살려주세요. 살려주세요. 미순이 오모레 때릴 수가 나래가 다스케데 그라사 지가 다스케데 그라사 다스케데 그라사 감사마와 다스케を求めることを待っているんです。私を呼べ、そうすれば私はあなたに答えるだろう。知らない理解こういった女のことをあなたに告げよう。내게 부르지라 내가 내게 응답하겠고 내가 알지 못하는 은밀한 일을 내게 보이리라. 주여 다스케데 그라사이. 감사마가 이시는 나라 도저私を助けてください。その本気の祈りに神様が望んでください。그 진정한 마음으로 정말 진정한 마음으로 부르짖어 기도했더니 하나님이 응답하여 주셨어요. 갑자기 몸이 뜨거워지더니 혀가 오그라지면서 방언이 터지게 됐어요. 突然体が熱くなって、そして自分で言葉で祈ってたのに突然変な言葉が出て威厳を語り出したのであります。その後この人は平安になりました。心配がなくなりました。奥さんが出ていったらどうしよう、また飲みたくなったらどうしよう、後になったらどうしよう。神様が共におられる、聖霊様が私と共におられる、その喜びでいっぱいでありました。아이고 또 술 마시면 어떡할까, 아내가 도망가면 어떡할까, 나는 이제 어떻게 살아야 할까, 그런 불안함이 없어지고 성령님이 나에게 임하여 주셨다. 성령님이 나와 함께 계신다라는 그 만족감과 기쁨으로 넘치게 된 줄로 믿습니다. 아멘. 마귀가 떠나가고 성령님이 하여서 주인이 바뀐 줄로 믿습니다. 아멘. 악레가 되되聖霊様が主人として望んでくださったのであります。私たちの人生には常に霊的な戦いをしているのです。私が何を選び何をするかによってその結果が生まれてくるのです。私たちは弱いものであります。私たちは肉的なものであります。私も皆さんも同じ罪人であります。だから聖霊様を頼り、聖霊様と共に力強く信仰生活ができる私と皆さんになりますよう祝福いたします。우리는 연약합니다. 부족합니다. 저도 여러분도 죄인입니다. 누군가의 도움이 필요해요. 근데 이 세상에 인간은 우리를 도와줄 수가 없어요. 오직 하나님이 보내주신, 예수님이 보내주신 성령님이 우리를 도와주셔서 힘차게 믿음 생활을 할 수 있게 도와주실 줄로 믿습니다. 도와주시기 위해서 보혜사 성령님이 오셨다라는 것입니다. 私たちを助けてくださるために助け主聖霊様が来てくださいました。その聖霊様を本当に心から慕い求め聖霊주만なりますよう祝福いたします。그 성령님을 진정으로 모셔드리고 성령 충만하시기를 주님의 이름으로 축복합니다. 세 번째로 성령의 역사입니다. 3番目聖霊の宮座であります。ヨハネの福音書4章の24節、ヨハネ福音4장 24절입니다. 神は霊ですから神を礼拝する者は霊と誠によって礼拝しなければなりません。アメン。
교회는 건물이 아니라고 말씀드렸습니다. 사람이라고 말씀드렸습니다. 그러나 아무나 되는 것이 아닙니다. 성령님이 하나님의 생기가 들어있는 사람이 예배를 드려야 될 줄로 믿습니다. 教会は建物ではないと言いました。教会は人であります。人が集まって礼拝を捧げます。しかし誰でもいいわけではありません。神様の命の息がある人が礼拝をするときに霊と誠によって礼拝を捧げることができるのであります。今日私たちは聖霊様によって導きを受けました。それを私たちは拒否する必要はありません。それを断る必要もありません。認めればいいんです。聖霊様がいらっしゃることを認めて、聖霊様と助けを受けて信仰生活をしますように主の皆によってお願いいたします。 성령님을 우리가 거부할 필요가 없어요. 성령님을 우리가 무시할 필요가 없어요. 계시니까 그 성령님을 인정하시고 성령님의 도움을 받아서 믿음 생활을 힘차게 하시기를 주님의 이름으로 부탁합니다. 고린도전서 3장 16절입니다. 第一コリント3章の16節ないですか。私が読みましょう。あなた方は神の神殿であり、神の御霊があなた方に宿っておられることを知らないのですか。 너희는 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 계신 것을 알지 못하느냐. 우리가 성전이에요. 왜 예배를 드려야 돼요? 아유, 또 예배 드려야 됩니까? 왜 예배 드려야 돼요? 우리가 성전이기 때문에, 성령님이 은혜 안에 계시기 때문에 예배 드리게 될 줄로 믿습니다. どうしてまた礼拝ですか? また礼拝ですか? 私たちが宮なんです。聖殿なんです。聖殿は礼拝を捧げるんです。聖霊様が私たちの中におられるのです。だから私たちは礼拝を捧げていくのです。イエス様がマルコの福音書で言われました。信じる者には次のような印が伴う。私によって悪霊を追い出し、新しい言葉を語り、蛇をもつかみ、たとえ毒を飲んでも決して害を受けず、また病人で手を置けば病人が癒されます。 예수님께서 마가복음에서 말씀하셨습니다. 믿는 자에게는 이런 표적이 따르리니 내 이름으로 귀신을 쫓아내며 새방언을 말하며 뱀을 집어올리며 무슨 독을 마실지라도 해를 받지 않고 병든 자에게 손을 얹은즉 병자가 나으리라. 제일 먼저 하신 거 무엇입니까? 내 이름으로 귀신이 쫓아나가라고 이야기합니다. 最初に言われたのは私の名によって悪霊を追い出し、私たちが悔い改めるということは罪を悔い改めることですね。罪を悔い改めるということは悪霊を追い出しているんです。汚れたものを追い出しているんです。神様が嫌われることを追い出しているのです。 우리가 회개 기도할 때 죄를 회개하잖아요. 죄를 회개한다는 것은 더러운 것을 깨끗하게 하는 것이에요. 마귀를 쫓아내고 귀신을 쫓아내고 있다는 거예요. 부정적인 세력을 쫓아내고 있다는 거예요. 그리고 새 방언을 말한다고 이야기했습니다. 성령 충만하여 방언으로 기도한다는 거예요. 아타라시 고토바오 카타로 텐고쿠노 고토바であります。聖霊によって威厳を語るわけであります。新しい言葉ですよ。 神の国の言葉ですよ。神の国の言葉にはできない、ダメだ、死にそうだ、もう嫌だ、そういう言葉はありません。全てが感謝であり、全てが喜びであり、全てが肯定的な言葉に変わるということであります。 하나님의 나라에 싫다는 말이 없습니다. 하기 싫다는 말, 죽겠다라는 말, 포기하는 말 없습니다. 거기에는 할 수 있다. 거기에는 기쁨과 감사와 모든 것이 긍정적인 말만이 나오는 것이 새 방언을 말하게 되는 것입니다. 우리를 물고서는 우리를 힘들게 하는 아담과 하와를 물고서는 선악과를 먹게 한 뱀을 집어올리게 될 줄로 믿습니다. 私たちを苦しみ私たちを誘惑するアダムとエバを誘惑したその蛇が善悪の実を食べさせようとした蛇を私たちは蛇をつかみ勝利することができると信じます。たとえどこを飲んでもいろんな人から言葉を聞き世の中の否定的な情報ニュースを聞きながら私たちは害を受けています。しかしその毒によって害は決して私たちを害を及ぼすことはできない。 사람의 말로 상처를 받고 뉴스를 들으면서 불만 불평이 생기고 여러 가지 독을 마시게 됩니다. 그럴 때 우리는 성령 충만할 때 해를 받지 않고 건강하게 살게 될 줄로 믿습니다. 건강하게 우리만 사는 것이 아니라 병든 자에게 우리가 가서 기도해주면 병자가 치료받게 될 줄로 믿습니다. 私たちは健康に暮らしていくんです。ただ私たちだけが健康ではなく病人がいれば病人のところに行って積極的に祈ってあげればその病人が癒されると信じます。 私たちには力がありません。いや、私が祈っても治りませんよ。そうです。私たち祈っても治りません。でも聖霊様が働いてくださればどんなことでもできるようになると信じます。
아무리 기도해도 안 돼요. 저 기도는 못해요. 괜찮습니다. 성령님이 도와주시고 성령이 역사할 때 어떤 일도 할 수 있게 될 줄로 믿습니다. 이제부터 우리는 무엇을 외치느냐? 성령 충만하여서 할 수 있다. 하면 된다. 해보자라고 고백하시고 나가시기를 주님 이름으로 축복합니다. これから私たちは聖霊に満たされて何をするのかできる、やればできる、やってみようです。人生はやってみなきゃわからないじゃないですか。諦めないでください。ダメだと言わないでください。日本が10倍のリバイバル起きない、ダメだと言わないでください。できる、やればできる、やってみようであります。やってみなきゃわからないじゃないですか。今まで私たちの人生、確かなもの何がありましたか？やったらできたのであります。これからは自分を頼らないで、聖霊を頼って力強く信仰生活をしますように예수様の皆によって祝福いたします. 우리는 할 수 있다라는 거에 나는 못하지만 나에게 능력 주신다. 성령을 통하여서 할게 되는 것입니다. 10년에 1번에 10배를 부흥 안 돼요. 지금까지도 안 됐는데요. 맞아요. 안 됐어요. 그런 얘기 많이 들었어요. 그러나 이제 그런 말을 할 때가 아니라 할 수 있다 하면 된다. 해보자라는 것입니다. 해보자라는 것입니다. 성경의 말씀은 해보자라는 거예요. 믿음으로 해보라는 거예요. 마른 뼈에다가 살아나라고 이야기합니다. 마른 뼈의 골짜기에 살아나라고 말씀하십니다. 일본 땅을 향해서 살아나라고 말씀하십니다. 세계를 향해서 살아나라고 말씀하십니다. 믿고 순종할 때 하나님의 역사가 일어날 줄로 믿습니다. 神様がやってみなさいというのです。干からびた骨に向かって生きようというのです。干からびてますよ。死んでますよ。生きるわけがないでしょ。あなたの考えはいらない。神様の御言葉だけがいるのです。神様の御言葉を信じて宣言するときに干からびた骨が生き返り多くの集団になったと信じます。日本全国に私たちが宣言して祈るとき、私たちの力ではなく聖霊の力によって日本にリバイバルが起きるようになると信じます。それがこの時代にこの場所に私たちが生きている使命なんではないでしょうか。多くのことやるべきことがあったとしても、それ以上に日本の国のために祈る、日本のリバイバルのために、救いのために祈るとき、神様が喜んでくださる。神様が必ず答えてくださると信じます。이 시대에 이 자리에서 우리가 해야 될 일, 그것은 일본은 부흥을 위해서 우리가 기도하는 것이 아니겠습니까? 그것을 했을 때 하나님이 영광 받아주시고 반드시 우리를 사용하여 주시사 은혜를 내려주실 줄로 믿습니다. 그랬을 때 교회가 되고 우리가 되어서 하나님과 하나가 될 줄로 믿습니다. 교회가 교회となり私たちが神様と一つとなり神様の素晴らしい御業が私たちに現れると信じます。結論です。ヨハネの福音書7章の38節です。결론입니다. 요한복음 7장 38절을 읽겠습니다. 読みましょう。私を信じる者は聖書が言っている通りにその人の心の奥底から生ける水の川が流れ出るようになる。アメン。今日聖霊に満たされて私たちの心の奥底から生ける水の川が流れますように。生ける水ですよ。人々を生かす水ですよ。命の水が私たちの心の奥底から流れてたくさんの人々に命を与える、霊的な命を与える私と皆さんになりますようにイエス様の皆によって祝福いたします. 우리들의 뱃속으로부터 생수의 강이 흐르기 시작합니다. 사람을 살리는 생명의 물이 생수의 강이 흘러서 많은 사람들 살리고 많은 사람들을 구원하고 하나님의 나라가 임하시기를 주님의 이름으로 축복합니다. 주님의 이름으로 축복합니다. 神様、クリスマスの日に最初の助け主イエス様が来られ、聖霊降臨の日にもう一人の聖霊様が助け主として来てくださいました。イエス様によって罪許され救いを受けた私たち、聖霊充満によって力強い信仰生活ができますよう導いてください。 예수님께서 크리스마스 때 첫 번째 보혜사로 오시고 성령님이 성령 강림주의로 오셨습니다. 우리가 죄사함받고 구원받았으니 이제 성령의 권능을 받고 힘차게 믿음 생활을 하게 하여 주시옵소서. 우리들의 육체뿐만이 아니라 영혼이 살아나서
영원히 잘된같이 범사가 되며 강건하게 하여 주시옵소서. 私たちの肉体だけが健康なんではなく、魂にさえゆえ、すべての点でもさえゆえ、健康になる聖霊充満を与えてください。すべてのことを感謝し、イエス様の皆によってお祈りいたします。예수님 이름으로 기도드리옵나이다. 아멘. 3秒捧げて祈ってまいりましょう。